देखतो किती रकमर पॉजामध्ये एवढी नाही तुझी बागो आणि बाजे देखतो किती रकमर फुलमाने नाही तुझी बोल बागो तुम्ही बाटे जागो शिकार करबो मी बाटे रंगबिरंगৰ পৰ্যাপতি মান কাছে খেলুছে গো ঠিক आहे रे मा तू भीतर के नाही दिबू নাই গো তো চুমে চুমে দিবি वे मग छुमे छुमे तू मा क्या गले रामचंद्र लाइन में 10 टका गाँव धरणा 10 टका मोटे मथरा जो पियो जानो जप्ती रे सब बड़ा डोंगर भितरी मोजा खेळलो आहे ना जी बागो चल भाग मारे मा बागो ओ एंटा कम्याची आम्ही बाबूకి ছাড়িব পলামা কেবো এবা জলে বিপদে পড়ছি বলে আমি তাকে সাহায্য করনবো এবা তুই বাবুকে সামনে দেখবো সে তো বিপদে পড়িছে আমি বাপ থেকে বিপদে পকাই দেনা বুঝলু না না গো বাবু এই বাবুকে সামনে তুই দেখবো এবা ও তুই কেটা কথা শুনে মা নাই গো তুই চলে দেখ তার মুড়ে কোহনা মারছে মা এটা তো পরিবলা না গো যে বাবু সেটা তুমি দেখুছে না যে বাবু এই বাবু বলছিস কি মরিছি গো বচিছি কি মরিছি কইছিস পিলার বড় জীবন গলা না রে মা শান জীবন আছে গো ফুট ফুট করছে যে ফুট ফুট করছি গো বেলে বছমাই বাবু বাবু এই বাবুকে আমি বজাবো গো বজামু কইছু
হয় গো ये कौन से रे मां बिना मरे की बात हो নাই গো এই যে বাবু আমার সবার পরিনে সবকে ঠিক করছো গো এই বাবুকে ঠিক কাজ নাই করে পারো क्या हम खबर पड़ी ना सब को ठीक कर सी दे हवा मोटा की खाना चूर मन कर चूरमा चूर में है ओसे उसा खड़े रहते देसे যে বাবু তুই এত সময় ধরে মজা করছো কি গো বাবু মই তোকে হাত ধরুছে গো মর মর কাঁদছে নাই মারুছে বাবুকে যেটা কিনা তুই বনে করবি তুই केनता बता रे तू से तो मरे बोला ना लागी या कुछ নাই গো পুট পুট তো করুছে তুই নিজে করে গো ते तू ता आगे की का का घाटी चढ़ती हो तुम लोग के मार हो বাবু এটা মই নাই জানি গো কাঁদছে মর মর নাই মারুছে গো এ বা ओ তুই তোমার পিলাগুলো সব আশাকে মোর পূরণ করেছি গো এই ছোট আশাকে তুই পূরণ করবো এ বা তুই মোর কথা নাই মানবে চলে বিপদে পড়েছে গেলি আমি তাকে ঠিক কর না গো এটা নাই করে নাই যাও देखमो হ গো ए बा হ গো जा जा बाना नु जा बाना बाना एमा হ গো কাই হেলা গো मनुष्य नहीं काम करे মা গো এটা কাই কହୁছি গো मनुष्य नहीं काम दे रे मां এটা তুমি তুমি মজা করছো কি গো এ মা सुन तो गोटे काम कर তা করবে গো आकर जन बहुत बेबी मां बहुत दुर्गा হ गो ता पाके जामा सुन ता गोटे हाथे परबु आई बिरा के बचे दियो बोले তার ভাবি বলি বাবু ঠিক আছে हां बात को कर मां जा মুই যাଉଛି গো এই বাবু কি জবিতা দে নাই তোলাবো नहीं जा रे मां तो भी है मोर ठीक है खाली में लगे भागी है মুই যাଉଛି গো আউ রাতনি বাবু ঠিকই যাবো जा দে নাই যাব हां जा হে মা হে বাবু কেনে কেনু আইছে এটা তুমি নাই জানি গো হেলে মন মন নাই মারুছি গো হে বাবুকে তুই জানতা কি না বে ঠিক কর গো হে মা মুই তোকে ডাকুছে গো হে বাবুকে তুই ঠিক কর দে গো স্নেহ প্রবণা
ইকা অজানা পথকা প্রাণ কিংবা করছি জীবা পরদি প্রদান ইকা অজানা পথিকা কিংবা করছি জীবা পরদি প্রদান বিপদ অজানি মাগো উদ্ধার মহেরা করুণ করবনামি ব্রহ্মর রচিলা ব্রহ্মর রচিলা ব্রহ্মর রচিলা এ মা শ্রাবণী রে দেখুয়া কাহে লাগো ହଁ ମୁଇଁ ଦେଖୁଛେ ଗୋ ତା ବୁଢ଼ା ଥଲୁଛି ଗୋ ମୋଟା ମୋର୍ ମା ଶୁନିଛି ଗୋ ବା ଗୋ ଇ ଚଉଲ୍ ବିନ୍କି ଆସି ମୁଁ କା କର୍ମି ଗୋ তোর কি জানিছো হয় গো এটা সাতটার ভিতরে করে ফিরি দে দেখি গো বা ସେ ବାବୁକେ ଛାଡ଼ି ତୋର ପଲାମ କହୁଥିଲୁ ଦେଖିଲୁ ଏ ବାବୁ ଠିକ ହେଲା ନା ভাই ଯେ ବା ଗୋ বাবু ঠিক দিবা না গো এটা আমার বন্ধবী হয় মা গো বন্ধুটা নদীর বার সর্বত তোরাকে বলছে শুনলু ଯେ ବା ଗୋ ওটা নি শুনতা কেন ଯେ ଶୁଣ ଗୋ আর ଗୋଟେ କଥା ମୋ ଦକ୍ଷୁ କାଇଁ ଗୋ ଏ ବାବୁକେ ଆମେ ଠକି ନେମା ଗୋ কা কইলো ধরকি নেমা ঘর কে মামা হয় গো হ্যাঁ কান্দা ঘর কে মামা কইছি যে কাই ହେଲା ଗୋ এটা এটা তো আঠুর কি গফিটাই ঘর কে মামা কইছি যে এটা সমিতি ই বাবুকে যদি গঙ্গনা ছাড়ি দেবা বাঘ ভালু খাই দেবে গো হ্যাঁ বা ভালো তো খাই দেবে তোর কাঁদিবা কত এটা কাই যে কହୁଛୁ গো अरे ये से तो कहना दिया केनु वाला के मारे वाला के न पड़ी से ये उठे दे बाग भाले खाई जावा যে বাঘো तो नाकर पेन जीवा এটা সমিতি এটা কথা কাই যে কହୁଛୁ গো জনে বিপদে পড়েছে বলে नदी का तो कसु बा घर के नामा सब चला की घर के नामा कैसी যে কাই অসুবিধা ହେଲା গো का असुविधा है আমি জানি से কথা मोर घर जुआन दुकान बोले আছে আরে जुआन मिला के धरी कर में घर के जिनी मगर आप तो सुना का कर लो বেলে তোর মোরকে ভরসা নাই না তোর উপরে ভরসা আছে রে মছি শুনলু ই বয়স के भरोसा नहीं से बयस বাঘো ओ তুই মোরকে ভরসা রখো এটা কিছু নাই হুয়ে ই বাবুকে আমি ঘরকে নেমাগো अरे हे কথা কহলা মগে বাঘো ओ ই বাবুকে আমি ঘরকে নেমাগো ই বাবুকে ঘরকে নেমা সেবা যত্ন করমা ই বাবু ঠিক হয়ে থাকলে তার ঘরকে পঠিয়ে দেমা आगे तो बाप जी के खाला के नहीं मिलवा ओले खाले ओले नहीं टिकरी ऊपर पूरे नदी होती दे खटिया के धरी और भर के दीवा যে বাঘো তুই যদি এন্টা করবো বলে মোর ভাগরটা খনে দেবি গো তোর ভাগত का देबू जैसे खावा হয় গো इ लोग का करी कर कहबे
कहबे तो लोग चला राखिबो लोग चलेगा कथा नहीं से रे माँ दुनिया कहबा लगी होते खाली कहबा बुझलू कि घर भी ही तो खराब भी ही तो लोग असल कहबा लगी जे बाबू ओ मैं का भूल करी जे एता कथा कहू को इन्हें जानो रे माँ पढ़ी है होगी है बोलू सब लोग कथा तो मुझे नहीं जाने बाबू तेता समय ने भी मजा काहे छी करसु मजा नहीं करवा रे माँ मैं सोच कथा कहते झी मिला को जमे पाई से जे सब কথা ছাড়বো ওই বাবুকে আমি ঘর কে না देखो से गोटे जीरी ना गोटे झी को मुड़े बसी तो चिना सीधा सीधा हाय घर के नाम ठीक हो तो कथा में मान का बात के घर करती मैं तो कम दिन के कथा करे काय কথা বাবু কিছু নাই হয় किसी नहीं है बसी বাবু ओ এই বলতে ভরসা রাখো একটা কেবে কিছু নাই হয়েছে তোর মোর তল খেবা গো ओए रे मां मोर मुंह कर के हवा कथा नहीं से सुन बुढ़ा पुल के मोर पूरा का नहीं कर बाटी दे मुझे मोर बेसना नहीं है पेट पूजा के मोर पत्री पुत्रा बेसी हटा मत डर लागती বাবু ও। তে নারী যেতে গেলে একটা কথা কইছি শুনো हटा कर मोर कथा तो बाटी दूर चले जा धर ঠিক আছে তোকে যদি না বানাই না মুই কি नहीं जाए मुई ना हो जाए देख लो सब कथा कहला तो मोर ठीक के बाटी गला नहीं पारी है ना ए मां आ मां गोटे ठीक है से मोर ठीक जाना कोई हटा हटा मोर कथा चल आपने आ मुझे अंदर कोई भी हिंदी बाबू हाँ मुझे नहीं मां पिला को धरे कर सब तो छा बाबू के घर के ना मां हाय हाय আর একটু কি নাই রকম করছিস তো ने हां कथा कहि देला सुन दो गोटे कथा ई पिला के जो घर के न যে হাকো हां ई का कोथली की जे दुहान भी ठिका बोले कोई पूरा सकाले पिला से लोकान दे पीता কাছে গো গুরু কাছে দিবা नी बोलता है जे मूल रकत कोले ची गोते देख गागरे पिला रकत ना ও বেলি গুরু পিলে দরকার থাকে না ओए যে আমার ঘর তো নাই না গো हम पूरे काम करे हमारे मां কা কর না গো आमर घर कैसी ना नहीं है आमर घर से छेली पोके छे देखो যে ছেল করে পিয়ামা हां छेल को बोले ना वो सुनलू ও বেলি মোটা সেটা কি হ্যাঁ हां मोटा छोटा दूध था पिला बुझलू हां छेल को पीले ঠিক আছে গো আমি বাবুকে সবনে ছেল করে পিয়ামা हां चल जी मां